น้ำผายออก เป่งออก เพราะว่ามันล้นแน่ ปลามันสิไปนะทุกคน เอาเป่งน้ำผายออกก่อน ฝนก็ตกมืดมื้อเลย มื้อนี้มืดมื้อเลย ตกก็ตกโพดทุกคนเลย บ่ได้น้ำก็ได้หลาย พวกนี้เฮือหน้าเฮือนี่ก็ขาดในคันนาคันนี้ก็ โอ้ ปานคันนาหักแล้ว ได้สิลงไปดำนา ลงไปโลกกา ลงไปโลกกาขึ้นมา มาดำใส่บ่อนมันบ่พอนี่นะ กาก็บ่พอหน้าเลยปีนี้ เฮาดำเฮือนี่ นี่ ดำครึ่งหนึ่งนี่นะ เห็นนี่ หน้าเฮือใหญ่ เฮาดำบ่ครึ่งเดียว เพราะว่าเฮาบ่มีกาเด้ เห็นไหม ได้เป่งน้ำออกนี่นะ เป่งน้ำออกเลย นี่ ไปโลกกามาใส่ตรงนี้นี่ โลกกามาใส่บ่อนมันบ่พอนี่ ประมาณอยู่ 10 มัดนี่แหละ หรือว่า 11 มัด 12 มัดนี่แหละนี่ ตัวยังบ่ทันได้แล้วนี่นะ ดำแล้วก็ดำมื้อเช้า ดำแข่งฝนตากฝนเลยนี่ คันนาก็จนกุดจนขาดไปเลย ดำแกง น้ำออกแกงแล้วบาดนี้ ฝนตกแฮงบาดนี้ แฮงก็แฮงโพดทุกคนเลย วันนี้มีน้ำก็แห้งแล้งให้กว่านะ คันนาหาดเลยน้ำก็บ่มีเลยนี่นะ เอาหมู่เอาพี่น้องมาซอยนี่ เพราะว่าโลกกากับผู้เดียว แม่ก็เนี่ยเอาลูกน้อยเด้ นี่เอาไปเอาเพิ่นมาซอยมื้อเช้านี่ แข่งฝนไปเอาเลยนี่นะ เอาโลกกา แล้วก็ได้ส่ำนี้ เฮาสิไปใส่บ่อนมันยังบ่พอนะ แล้วเฮาสิดำให้มันแล้ว แล้วเฮาสิลกเอาเลยตาตานี่นะ ลกกาเอาตาตานี่มันเมิดเลยนะ ตัวดำแล้ว แล้วก็มันยังบ่ได้แตะกอ ไฮ่นางามอยู่ทุกคนเลย เฮือนี้เลยดำสักลุงเลย เฮือนี้ก็ นี่ คันนานี่ก็จนจะขาดนี่ น้ำมันข้ามไปเลย ฝนตกแฮง โอ้ น้ำก็บ่ค่อยหลายนะ นี่ ลึกน้ำก็ มันมาแล้วก็มาหลายทุกคนนะ หน้าโคกเป็นอันนี้แหละ ดำก็เนี้ย ดำนาก็ เวลามีน้ำจึงจะเอาพร้อมฝน ฝนไม่มีแล้วก็แล้ว ไม่มีฝนแล้วก็แล้ว ไม่ได้ดำเลยนาก็ ดำก็ดำสักลุง เฮ็ดนาก็ลำบากแน่ทุกคนนะ ก็สั้น เออ เนี่ย ก็สั้น ลุกยากหน่อยนึง ลุกแต่มันหัก กระดำเด้ นี่ทุกคนนี่กำลังลกอยู่นี่นะ กากะตั้งแต่โดนแล้ว มันบ่ยาวนะพี่น้อง มันกระดันแดดแน่ มันเลยมันกาบ่ยาวปานใด เฮาไปดำใส่ก็ได้เป่งน้ำออก เพราะว่าน้ำมันท่วมกาเด้ เดี๋ยวกามันสิตายนะ โอ้ ต้นนั้นนี่ก็เต็กนะ สั้นๆ อยู่ แหม บรรยากาศนะทุกคน ครึ้มๆ แน่ ฝนก็ฝอย ฝอยแน่จักหน่อย ยิบ ยิบยับ ยิบยับอยู่ฝนก็ ติดห้าอันโพดบ่ ติดห้าโพดบ่ ไอ้ตะ ว่าขี้ดินติดห้าอันโพดบ่ เดี๋ยว โอ้ย โอ้ หนาเฮ้ย สมมุติดำเอาหน้าเฮ้ย ย่างไม่โทษ ไหวอยู่เด้อ เออ โทษอะ เดี๋ยวนะ โอ้โห เดี๋ยวนะ นี่ทุกคนนี่ หลังจากที่เฮาหลกแล้วไปแล้ว เฮาสิ นั้นเฮาสิมามัดบัดนี้ เฮาสิมามัดนี่ มัดกาเป็นมัดเป็นมัดเลยนะ มัดแล้วเฮาสิเอาไปใส่ไฮ่ที่เฮายังดำยังทันได้แล้วนะ เฮาสิไปใส่ตัวนั้น ได้มัดหนึ่งนี่ มัดกาหั้นนะ มัดบ่ได้งามปานใดเด้ แนวเห็นมัดแล้วมัดบ่เป็นแน่นะ แต่ก่อนแม่ข้อยมัดนะ แต่แม่เพิ่นย่ารู้เลย ลงมาหลกแล้วก็มัดเองนะ ได้มัดหนึ่ง นะ บัดนี้เฮาสิได้ลงไปดำนาอีกแล้วบัดนี้ทุกคน นี่เฮาหลกกามา ได้อยู่ 13 มัด ในสิพออยู่แล้วนะ ยังก็ยังบ่ได้หลายปานใดดอก เฮาสิดำให้มันแล้วเลยนะ สองมื้อนี่แหละดำนะ มันนี่มีคนซอยแน่ทุกคนเลย ดำเป็นกันก็มี มื้อนี้ไปเอาหมู่มาซอย เอาพี่น้องนะ มาซอย ไปเอารถจักรไปเอาเพิ่นตั้งแต่เช้า ตากฝนไปเลย มื้อเช้าแข่งฝนเลยทุกคน โอ้ น้ำพายก็ยังไม่ได้ลงเลย แต่ค่อยเป่งเขาอยู่เลย เป่งให้มันออก เพราะว่าเข้าที่เขาดำซื่อนี่เลย โอ้ หนองนี่มันสิตายมัน แล้วก็เป่งน้ำตัวนี้ออกเลย เมื่อก่อนนี่ คือมันเห็นปลายเข้าในเขาจังอัดน้ำไว้นะ เป็นเฮือหน้าเฮือเหย้าอยู่เลยทุกคนเลย โอ้ เอาไว้พอดีอยู่บ่ปลา นะ ยามมันบ่ ดำลงมาพี้ก่อน ให้ถึงทางไป นี่ทอดน้ำไว้ อันหนึ่ง เกลือไว้ ดำมันคือคันทุกคนเลย มันเป็นดำตีนก้นไปทางนั้นเลย และมีผู้ซอยดำ หายไปแล้ว นี่แล้ว หญ้าก็มีกลางเนาะ มีหญ้าอยู่ เนี่ย มันมีหญ้าอยู่ หญ้ามันติดอยู่ คือฝนสิตกอยู่แรงเนาะ นี่แหละ แต่เบิ่งมันครึ้มไปเลยนะ มันสิตกสิ ปลามันก็มีดื่มแล้วเนาะ แบบนั้น นี่มันฝนมากเนาะ ก็เดือน 6 เนาะ งาน 6 ปลาดีนี่ งานกลางงานดี หัวโลกเลยว่าดำใส่กับงามนี่เหมือนกันเนาะ แต่เบิ่งมัน อันนี้ตีนฝุ่นนี่เลยนะ ฝุ่นนี่เลย ผิวอยู่ด้วยกัน มันเฮาแสดงว่าน้ำอ่างตลอดเนาะ น้ำแห้งนี่ โอ้ เอาตรงนั้น ปลาข้างหน้าไม่ได้แน่ กินไม่แน่เลย โอ้ เสียงกบเสียงเขียดฮ้องเนาะ กบน้อยมีอยู่บ่แถวบ้านนี่ บ่มีบ่ มีแต่ตัวใหญ่เนาะ เพราะมันโง่ข้างง่วยแต่แค่นี้แค่หน้าหั้นนะ เอาแค่หน้าข้างใน มีแต่เขียด กบมันโง่ วันนี้เฮาดำนาเฮือนั้นแล้ว แล้วเฮาสิปานแถมคะน้าตัวนี้ คะน้านี่นี่ ราะมันหาดมันเสานี่ คันนานี่มันขาดเลยนี่ สิปานเถิงพุ้นเลย หน้าดิซ่าทุกคนเอ้ย หัวหูยาใส่เลย นี่มันขาด เอานี่ฝนตกแฮง หาดนี่ หาดนี่ทุกคน ผมไปขุดใส่มือหนึ่งนี่นะนี่ น้ำนี่แหละมันสิไหลลงพื้นนี่ครับ ไหลลงไปพุ้นเลยนะ ลงไปเสือตะกร้าพุ้นก็จนจะขาดให้ คันนาหัน เฮือตะกร้าพุ้น น้ำ เพราะว่าน้ำมันไหลลงมาแฮงบาดเดียวเลย ไหลลงมาแต่เฮือคันเทิงนั้น แล้วก็ลงมาเฮือนี้ ลงมานี่ ลงมาบ่อนมันกิ้วมันต่ำนะทุกคน เพราะว่าเฮาสิได้แถมคันนาหั้นไปอีก คันนาก็ปานใหม่ปานปีนี้แล้วมัน น้ำมันซ้อมันทังเลย มันหาด มันนี่มีหัวหญ้าเลยทุกคน แล้วเฮาจะได้เอาเสมขุดหัวหญ้ามาตาบใส่แถวนี้นี่ เพราะว่าให้มันมีหัวหญ้า ให้หาหญ้ามันจับเลย มันสิบ่ขาดนะคันนานะ นี่ ดำเข้าใส่ก็งามอยู่ทุกคนนะ หากะดำแล้วบางทิศนึงนี่แหละ งามอยู่เฮ้ยนี่ สักลุงแน่ ดำธรรมชาติแน่ มันบ่มีน้ำนี่ตอนนะ บัดน้ำมาแล้วก็โพด เฮาดำแล้วแล้วบัดนี้เครื่องนี้นะ เดี๋ยวเฮาสิลงไปเอาเฮือนั้นบัดนี้ เฮือแคมปลานะ เฮือใหญ่เฮือนะ แล้วก็ไปเฮือตะกร้า แล้วก็แล้วบัดนี้ทุกคนนะ บัดนี้เฮาสิได้มือเถิงพุ้นแล้วบัดนี้ โอ้ มือเถิงมือหน้าเฮาพุ้นแล้ว แถวนี้มันก็เป็นเฮือนาทุกคนเลย แต่ก่อนก็ได้แล้วแต่ไถปลูกมัน ปลูกมันแล้วมันมีได้เลยหญ้า มันเป็นมัน มันมีงามเลยหญ้า ปะเป็นเดิ่นเฮือเลี้ยงงัวเลี้ยงควายเลย เป็นเดิ่นเลี้ยงงัวเลี้ยงควายบัดนี้ ปะแล้วได้ 3-4 ปีแล้ว นานี่ก็หากะเฮ็ดเอาปีนี้แหละ แต่ก่อนก็ปะเลยนะ นี่แถวเดิ่นแถวนี้ก็ปลูกมันต้นจนหมด เนี่ยปลูกปีที่หนึ่งงามอยู่ ปีที่สองบัด มาเด้อทุกคนเด้อ มาเด้อกินข้าวแลงนำกันเด้อ นี่ นะ ผู้มาดำนาซอยกัน เอ้ย นานกินกันนะ มีอยู่สังแน่นี่ ตำมะแตงกับลาบไก่ ต้มไก่นะ นี่ มาเด้อ มาเด้อทุกคนเด้อ กินข้าวนำกันเด้อ นี่ ข้าวเหนียวนี่ นี่ทุกคนนะ กินตำมะแตง ตำมะแตงนี่ นี่ทุกคนนะ คือมาแต่ดำนา ทีเลิกกับมื้อเฮ็ดอยู่เฮ็ดกินเนี่ย ตำมะแตงกินแลงกับลาบไก่แน่ ตัวมันเหลือแน่น้อยนึงนี่ทุกคน กินข้าวแลงแล้วก็สิได้ปิดคลิปเลยทุกคนในบัดนี้ สิได้พักผ่อนแน่ ช่วงมื้อดำไฮ่ดำนาแน่ สิได้พักผ่อนบัดนี้นะ ได้นอนก็บัดนี้ มื้อลูกกาแน่กับดำนา มื้อละสู้งานต่อนะทุกคน สู้งาน หลกกล้าใส่เฮือโต ข้างเฮือตะกร้าแล้วให้มันแล้ว แล้วก็แล้ว แล้วก็มาดำตะกร้าแล้วก็แล้ว วันนี้นะ